วัสดีค่ะ แฟนคลับแฟนเพลงของคุณนกที่เคารพรักค่ะ คืนนี้ 3 ทุ่มนะคะ คืนนี้คือวันที่เท่าไหร่คะ คืนวันที่ 12 พฤศจิกายน 2568 ค่ะ พี่น้องค่ะ อยู่บ้านครูเมฆค่ะ สารคาม มาเตรียมตัว เตรียมอุปกรณ์ แล้วก็เตรียมฮับครูเมฆ ตีรถกลับบ้านไปสอนที่เขื่องในค่ะ พี่น้องค่ะ โรงเรียนเสียมทองพิทยาคมค่ะ การเป็นวิทยากรก็ต้องเตรียม กระบวนการแผนก็ต้องมีค่ะ ต้องคุยทีมค่ะ เตรียมอุปกรณ์ค่ะ นอนตื่นขึ้นมาค่ะ พี่น้องค่ะ ระยะทางมหาสารคาม เขื่องใน อุบล ไกลแสนไกล ตั้งนาฬิกาตี 5 แต่ว่าครูเมฆตื่นมากวนตี 4 ค่ะ พี่น้องค่ะ ก็เลยจำใจต้องลุก นอนกำลังฝันแสบๆ ส่งกาแฟไปนำ รีดเสื้อผ้าไปพร้อมกับพี่น้องค่ะ เนื่องจากว่าเร่งรีบค่ะ เตารีดสองเครื่อง ครูนกก็รีดอยู่พื้น ครูเมฆก็ยืนรีดอยู่เทิงโต๊ะรีดผ้าค่ะพี่น้องค่ะ ฟ้าวอีหลูถูทางชีวิตพ่อลูกอ่อน บ่อยากถ่ายเพิ่นดอก บ่ได้ขออนุญาต คือสิแม่นย้านเมียหรือจั่งใด หรือเกรงใจเมียพี่น้อง นึ่งข้าวเฮ็ดกับข้าวไว้ให้เมียกับลูกค่ะพี่น้องค่ะ โอ๊ย ภาระของเพิ่นเนาะ คันข้อยได้สามีแบบนี้นะคะ ข้อยจะตีดากดมเลย ดีหลายค่ะพี่น้องค่ะ นี่ อภิชาตสามีค่ะพี่น้องค่ะ อาบน้ำมาแล้วแต่งตัวค่ะพี่น้องค่ะ ตกลงกันว่าใส่เสื้อครีม ก็ไปใส่สูทดำทับเอา ช่วงนี้ช่วงถวายความอาลัยค่ะพี่น้องค่ะ ออกมานั่งทาครีมอยู่หน้าบ้าน นั่งเอออยู่คาวหนึ่ง กาแฟบ่ทันอ่อนเส้นเลือดค่ะพี่น้องค่ะ แล้วเรียบร้อย อ้ายน้องก็เดินทางขึ้นรถค่ะพี่น้องค่ะ ตี 5 พอดี ตามเวลาที่นัดหมาย พุ้นน่ะ เห็นบ่ ก่อนสิไปก็ยังขนขยะมาถิ่มให้ลูกให้เมีย ฮอดแล้ว 8 โมงครึ่งค่ะพี่น้องค่ะ แต่งหน้าค่ะ พอดี ผอ. กับท่านรองเพิ่นกล่าวเปิดงานอยู่ ฝ่ายต้อนรับเพิ่นก็เตรียมตัวว่าไปดูแล ไปห้องรับรอง ไปดื่มน้ำหวาน ไปทานกาแฟ ว่าซะ พอเริ่มแล้วก็มาเริ่มตึมตำกับพี่น้องค่ะ โอ้ย จะแม่นตาฮักหลายทั้งครูทั้งนักเรียนกับพี่น้องค่ะ จะแม่นบ่มีไผดื้อ บอกได้ฟังความ พาเฮ็ดหยังก็เฮ็ด ตั้งใจมีส่วนร่วม ทำงานเป็นทีม กล้าแสดงออก สุดยอดมากๆ เลย เสียมทองพิทยาคม กราบขอบพระคุณนะคะ กราบขอบคุณมากๆ เลย คิดฮอดสู่ผู้สู่คน โอ้ จะแม่นเอ็นดู จะแม่นประทับใจ ในความตั้งใจในการมีส่วนร่วม ในความกระตือรือร้น ในความแอคทีฟของนักเรียน นักเรียนเก่งนี่เบิ่งได้จากไสค่ะพี่น้องค่ะ ครูสอนดีเบิ่งได้จากไสค่ะ เบิ่งจากพฤติกรรมของนักเรียนค่ะ แต่งตัวสะอาดสะอ้าน ว่านอนสอนง่าย พูดเพราะ สอนแล้วบ่มีผู้ใดกระด้างกระเดื่อง โอ้ย คันเป็นข้อยเป็นผู้ปกครองอยู่ในบ้านเสียม ข้อยภูมิใจแฮงๆ เพราะว่าหยัง คุณครูก็บ่มีไผหนีเด้พี่น้อง นั่งเฝ้าสังเกตการณ์ ดูแลลูกศิษย์ช่วยวิทยากรเป็นอย่างดีค่ะ